왜 무릎을 꿇고 계시나요? 저는 제가 많은 사람이기 때문입니다. 네. 저는 인사! 안녕하세요. 안녕하세요. 안녕하십니까? 지금 합니까? 네. 안녕하세요. 안녕하세요. 나에게 모닥불 교실이란? 네. 좋은데? 행복한 교실. 그냥 우리만 분위기 자체가 좋고 신나니까. 네. 그래요? 친구들이랑 같이 공부하고 노는 영입부해. 재밌습니다. 뭐가 재밌어요? 같이 함께 활동하고 그게 좋은 것 같아요. 왜냐하면 재밌는 학대를 많이 해요. 게임을 많이 하기 때문인가? 수업이 재밌고 다 재밌습니다. 행복한 교실. 집이죠. 왜죠? 왜냐하면 여기는 집처럼 포근하잖아요. 저에게 모닥불 교실이라서 꼭 재밌고 필요한 존재? 저에게 모닥불 교실이란 긍정적이고 재밌는 곳이에요. 저는 모닥불 교실은 긍정, 정중, 질서를 지키는 모닥불이라고 생각합니다. 긍정적이고 소중한 반이라고 생각합니다. 모닥불 교실이 재밌습니다. 솔직히 4학년 때 선생님이 저희 쌤이 무서웠지만 이젠 안 무섭습니다. 아주 반가운 말입니다. 왜냐하면요, 3학년 때 같이 됐었던 친구들 선생님을 다시 또 만났기 때문입니다. 반가움입니다. 왜냐하면 친구들이 저희 인사를 잘합니다. 즐거움입니다. 왜냐하면 아이들이 남긴 애들 없이 하나도 같이 다 놀기 때문입니다. 나에게 모닥불 교실이란? 저에겐 최고의 교실입니다. 왜죠? 다른 학년일 때는 시간이 느리게 가는 것 같은데 이번 학년은 뭔가 시간이 좀 더 빨리 가는 느낌이다. 이때까지 초등학교를 5년 다니자마자 여기가 제일 좋습니다. 최고의 교실입니다. 가장 좋았던 말입니다. 기억이 남습니다. 모닥불 타임 때 모닥불 타임은 다 재밌었고 저는 모닥불 타임과 현장 체험 학습, 역사 체험 다 재밌었습니다. 재미난 활동 갈 때도 있고 테일에서 우리 반에 어떤 감정을 느낄 수 있기 때문에 그것도 좋은 거라 생각해가지고 애들이랑 모닥불 타임 그 아파트 애들 하는 거 보는 것도 재밌어요. 현장 체험 학습 가장 기억에 남습니다. 현장 체험 학습 갔을 때 네, 다 같이 현장 체험학습 갈 때 다 같이 다양한 활동을 많이 해서 좋았어요. 저는 체육대회 때 과자 먹고 과감을 했던 게 가장 기억에 남아요. 박물관 만들기요. 왜냐면 뭐 만드는 것도 좋아하기도 하고 막 준비하는 과정이 되게 재밌었어요. 방학식 날에 칠판 그렸고 50채 정도. 이제 생활 습관이 좀 바뀐 것 같아서 좀 뿌듯하고 재밌었어요. 단체랑 과정 같이 진짜 그거 겨룩 시작한 거 재밌었어요. 저는 마니또가 재밌었습니다. 저도 마니또. 또 별로 친하지 않는 친구들도 친하게 지내는 거. 언제가 눈말이요? 이거 있어요. 뭐 하시는 거죠? 엄마 사랑해. 정말 사랑해요. 엄마 사랑해요. 영수증 더 올려주세요. 저희 발표하는 거 보고 저희가 연습을 아주 잘했다는 것을 느꼈으면 좋겠어요. 말 안 듣고 이렇게 못된 아들이 있지만 그래도 사랑합니다. 저를 키가 많이 크게 해주시고 땅에 앉은 식상으로 만들어주셔서 감사합니다. 사랑합니다. 네. 사랑합니다. 엄마 밥이 급식보다 맛있어.